దగ్గొచ్చినప్పుడు చిన్నపిల్లలు అయితే చెంచాడు ఓమ, 5 ఎల్లిపాయలు చిన్నవి, 5 తులసి ఆకులు దంచి పలసగా చేసి రసం పిండి చిన్నపిల్లలకు తాగేయాలి. 5 ఎల్లిపాయలు, 2 చెంచాలు ఓమ, 2 చెంచాలు ఓమ, ఎల్లిపాయ మధ్యలో గర్భం తీయాలి. నామాలు ఎల్లిపాయ మధ్యలో ఇగో నామం తీయాలి. నామం ఈ గర్భం ఇది తీయాలి. ఇది తీసి 5 ఎల్లిపాయలు పెద్దవాళ్ళకు, 2 చెంచాల ఓమ, 5 తులసి ఆకులు దంచి గోళీలు చేసి మంచిగా 2 ముద్దలు ఎంత అంటే చిన్న రేగాయ అంత ముద్ద మింగాలి. మింగి ఒక అర్ధగంట సేపటి దానిక నీళ్ళు తాగద్దు. ఇగో గర్భాలు గిట్ట తీయాలి. ఇగో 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 ఇది ఇగో గర్భం, ఇగో ఏ నామం ఇగో ఇది తీసేయాలి. ఇట్లా అది ఉంటే ఏమవుతుంది నానమ్మ? ఇది ఉండద్దు. ఇది ఉంటే వైద్య కానీ పని చేయదు. ఎల్లిపాయ మధ్యలో నుంచి అది తీసేయాలి. నామాలు తీయాలి. తీసేసి ఇవి మాత్రమే దంచుకోవాలి. దంచి పెద్దవాళ్ళు అయితే ముద్దలు చేసుకొని మింగాలి. చిన్నపిల్లలు అయితే రసం తీసి తాగిపియాలి. ఇది ఎంతసేపట్లో పనిచేస్తుంది? ఇదా ఎంత దగ్గున్నా ఒక 2 పూటలు 3 పూటలు తాగితే కంట్రోల్ అయ్యింది. పొద్దున పరిగడుపున పిల్లలకైతే ఇప్పుడు ఇయ్యక ముందు, పెద్దవాళ్ళకైతే పరిగడుపున. ఓమనా నానమ్మ? అది ఓమ, ఓమ, వెల్లిపాయలు, తులసి ఆకులు. నీళ్ళు మెత్తగా రంగరేయాలి. మెత్తగా రంగరేసి ఇట్లా గోలి మాత్రగా చేయాలి. గోలి మాత్రగా వేసి చిన్నగా 2 గోళీలు వేసుకోవాలి. ఒక పూట 2 పూటలు తగ్గుకుంటే 3 పూటలు వేసుకోవాలి. ఇక బండు వేసుకుంటేనా? ఇగో మింగు. నువ్వు మింగుతావా? నువ్వు మింగుతావాడే? ఇవాడేనా?